제24회 하이원 서울 가요대상 본상 비스트 비스트 축하드립니다 비스트는 룰럭을 갈대하며 가창력과 퍼포먼스로 승부하는 실력파 그룹의 멤버를 유감없이 보여줬어요 아이돌들이 건배를 하네요 물 한잔 들으키시고 그래요 보리차죠 보리차 이어서 발표한 12시 30분에서도 감성중인 피아노 선줄에 더해진 섬세한 보컬 무척이나 인상적이었어요 지금이 9시 반을 좀 넘고 있거든요 네 네 네 12시간이 다가오고 있습니다 그래요 아 노래가 좋아요 네 축하드립니다 장군을 얻다 들면서 오해도 아주 깊고요 아 이 부분 부르다가 상대 나가요 아 조심해야 됩니다 상 받아주시고요 자 우리 누가 수상 소감을 발표할까요 네 양요섭 네 양요섭입니다 네 이렇게 큰 상 주셔서 정말 감사드리고 우리 큐브 식구들 정말 감사합니다 그리고 저희 부모님들 감사드리고 우리 사랑하는 뷰티 여러분 정말 감사합니다 그리고 곧 있으면 포미닛 앨범이 나온다고 하네요 예 많이 사랑해주세요 감사합니다 땡큐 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 땡큐